됐어 이미. 전보도 생각해보자. 찍고 있어. 응. 응. 짜자잔. 또다시 전무도시락. 자. 와 부풀어. 첫 번째는 적었는데. 전보시락 가서 찍고 있어봐. 아 이거 나 찍지 마. 왜? 여기. 아, 괜찮다. 이거 나 찍지 마. 찍는다. 예민 씨 왜요? 얼굴이 너무 많이 나. 눈이 안 좋아하네. 도리가. 내가 아빠 나 눈. 잠깐 아빠 나 눈에 쳤어. 진짜? 그때 눈 감고 해. 방송사. 국자로 갖고. 이제 온다. 뭔 소리야? 온다. 왜또 왜가지고 온다. 뭔 소리야? 눈에 그대로. 선생님이 찍어봐. 유튜브 갑자기 어제 안 놓고. 나 다 먹었어. 이제는 너무 많이 보여. 찍고 싶지 않아도 너무 많이 보여. 엄마 거. 전 참을 수가 없습니다. 참을 수가 없어요. 응. 국물 어떻게? 죽여. 어떻게 했어? 아 이제 뭐해 써먹어. 고기 고명에 올려서 먹는 거라고. 사장님이. 나 좋아해. 좀 먹어봐. 고기 고명 올렸어. 근데 너무 많아. 야 먼저. 자, 이재원. 동그라미 먹어라. 고기 너무 커. 꼬들면. 야, 진짜. 응. 장난치 말이자. 나는 돼지가 될 거야. 내가. 잠깐만. 이제 뱉어. 배고나 지금. 뭐야? 배고나. 안 튀겨. 혹시 먹어? 응. 꼬들면인데? 꼬들하지? 응.